গরু গুতা বেচতাম রে বা, আমার জানে মানের না। ইগু আমার কালা গাই যেগু আছলো আগর, অগুর বাচ্চা, বুঝছো না নি? ও, ঘরর গাই। ইগুরে আমি অউ হুরু থাকি ফালিয়া বড় করছি। আর ইবার ফার্স্ট দুধ দিবো, ইবার বাচ্চা দিছে, জার্সি গরু। একমাত্র আমার ফুয়ার পড়ার খরচ দিবার লাগি গরুগু বেচা লাগের। তাইন ইবার অতা ফার্স্ট ইয়ারো না কিতাত ভর্তি অইতা। ও, ফার্স্ট ইয়ার অইবো। বাক্কা টেকার প্রয়োজন, হোস্টেলর টেকা দেওয়াও লাগে, আরো কিতা কিতি টেকা দেওয়া লাগে। অগুতা বেচিয়ার। আর তুমি যুদি অগু আর কুনুদিন বেচো, তে আমারে কইও, আমি যুদি পারি তে টেকা দিয়া অগু লইয়া রাখিলিমু, বুঝছো না নি? আমার বড় মায়ার গরু রে বা ইগুতা। আমি তো রমজানো দুধ খাইবার লাগি ইগুতান কিনিয়ার আপনার কাছ থাকি। যুদি সম্ভব অয়, তে আপনে রোজা বাদে নেইনগি জানি, আমি তো আর বেচিউলিমু। 1-1.5 মাস আমার আতো থাকবো। তে আরো তো লইয়া যাও আরি। রোজা বাদে যখন বেচিবায় আমারে খালি হুনাইও একবার, বুঝছো নি? জি, আপনারে কইমু। আর বিকালে আমি পয়সাগুন দিমু, আপনে বাড়িত থাকবা নি? জি। তার বাড়িত লইয়া আইমু। আচ্ছা, অইবো, লইয়া যাও। যাই না নি? আর লইয়া যাও। বেশ মারিও না রে বা ইগুতারে। কিতা রে? কিতা কররে ইনো বইয়া? না, বই রইছি এনে। তুই বদরপুর হোস্টেলো থাকিয়া পড়ছস নি? অয়, অয়। কুন স্কুলো? আমি তো Paragon senior secondary স্কুলো থাকিয়া পড়াশুনা করছি। ইনো গার্লস হোস্টেল আছে নি? অয়, আছে। সেফ আছে নি ইতা? সেফর কথা আর কইতরা নি। গার্জেনটু গিয়া মিলতে অইলে কত পারমিশন লইয়া গিয়া মিলা লাগে। আমি কইছলাম আমার বইন একটারে দিতাম অনো, দিলে কিতা বুঝস, ভালা অইবো নি? নিঃসন্দেহে দেইন। ইকানো যুদি যাইন, তে ইকানো মোবাইল ইউজ করতা পারতা নায়, পাঁচ ওয়াক্ত নমাজ পড়িবা, আউরি ইবা ইবা যাইতা পারতা নায়, কেউরর লগে মিলতা পারতা নায়, বা অইন্য কেউ আইয়া ইকানো মিলতা পারতা নায়। আমিও তো 2 বছর ইকানো থাকিয়া আইছি। গার্লস হোস্টেল আর বয়েজ হোস্টেল আলাদা আলাদা। আচ্ছা। আমরা ইকানো যাইতাম পারি না, মেয়েরা ইকানো আইতে পারে না। আচ্ছা, বুঝলাম। এমনে খানিদানি কিলা অয়? খানিদানি বালা, এমনে মাঝে মধ্যে কুনুদিন বেশ কম ধরে। ইতা তো রান্দ্রার ব্যাপার, একদিন মজা অইবো, একদিন বেশ অইবো, একদিন কম অইবো। কিতা বুঝস তে, বইনগুরে দিলাইতাম নি অনো? দেইন, বালা অইবো। আর দিবার আগে একবার গিয়া আপনে ভিজিট করিয়া দেখিয়া আইবা, বিস্তারিত জানিয়াও আইবা। আচ্ছা, ঠিক আছে, তুই যাইবি নি আমার লগে? অইবো, যাইমু গিয়া। ঠিক আছে। টেকার অভাবে কইছিলাম পড়া বাদ দিলিতাম, আব্বায় মানলা না। তাইন দুধ দেরা গাই যেগু, অগু বেচিলিছইন, কইন আমারে পড়াইতা। তুই তো পড়াত বালা, তে পড়া বাদ দিতে কেনে? তোর বাপর পয়সা খরচ করা লাগতো নায়, ইলা তো প্রায় স্কুলো ফ্রি পড়াইন না নি। অর্থাৎ এডমিশন টেস্ট দেস না, টেস্টো যুদি বালা রেজাল্ট করস, তে তো ফ্রি পড়িবে। কানো ইলা, কানো দেওয়া যাইবো? ইলা তো আমি পুরা কইতে পারি না, তুই জাবিরর লগে একবার মিল। অগে কুন একটা স্কুলো খুব বালা জাগাত পড়াইছে, বুঝছস না নি? তারার অনো মানে ইলা সিস্টেম আছে নি, এডমিশন টেস্ট, টেস্টো বালা রেজাল্ট অইলে ফ্রি পড়া যায় নি, তার লগে যোগাযোগ কর। যুদি ইনো অয় না, তে অন্য কুনু অনো দেখ। এখন যাইগি না, তোরা আমার লগে চলো। আমি গিয়া কিতা করতাম, তুই গিয়া তার লগে। না, না, আমার লগে আও তুমি। চল। ও, তোরে পাওয়াত যাইতাম আছলাম। কিতার লাগি? তুই কুন জাগাত পড়ছিলি? আমি তো বদরপুর Paragon senior secondary school. ও, তোর ইনো পড়া শেষ নি? অয়, আমার তো শেষ। আচ্ছা, তুই তো জানবে, ইনো মানে বালা কুনু ছাত্র অয়, ফ্রি পড়ার কুনু লাইন আছে নি? অয়, অয়, ইনো পড়ার লাইন আছে। তারা প্রত্যেক বছর একটা এডমিশন টেস্ট লয়। আচ্ছা। অউ টেস্টো যারা সিলেক্ট অইবা, আর মেট্রিকো যুদি বালা পার্সেন্টেজ থাকে, তে এরারে 2 বছর ফ্রি পড়ানি অয়, first year, second year. ও। কে পড়িতো? ও তো হে। আমি। তুই নি? তোর পার্সেন্টেজ কত মেট্রিকো? 88 প্লাস। তে আর তুই চিন্তা করস কি? অউ তো 9 তারিখ প্যারাগনর পরীক্ষা অইবো, এডমিশন টেস্ট লওয়া অইবো, অগু তুই পরীক্ষা দেস না। যুদি সিলেক্ট অই যাস, তো তোর মেট্রিকো 88 পার্সেন্টেজ আছে, তুই পুরা 2 বছর ফ্রি পড়িতে পারবে। ও মার্চ মাসর 9 তারিখ নি? অয়, অয়। অউ 9 তারিখ সুপার 40 এক্সাম অইবো। তুই তারার ওয়েবসাইটো গিয়া অ্যাপ্লাই করস না, করিয়া পরীক্ষাও দে। তে আর তুই লেট কররে কেনে? তুই অ্যাপ্লাই কর, 9 তারিখ এক্সাম অইবো। অয়। যুদি ইনো সিলেক্ট অই যাস, তে তো আর তোর বাপর খরচ করা লাগের না। অইবো, ঠিক আছে। আচ্ছা, তে যাইগি এখন। চলো। চলো। গরু বেচিলায় তে ঘাস দি কিতা করতাম? ঘাস ইখান নজুকে জুকে তুলিয়া লইয়া আইছি রে। গরুর মায়া ফাউরিতাম পারিয়ার না। অউ কইয়ার ঘাস অখনাইন নিয়া সাদরে দিলাইমু। আর টেকা গুনতা লইয়া আইমু। টেকা এগুন আবো আনিও না। আমি চান্স এগু পাইছি, বদরপুর প্যারাগনো। টেস্ট এগু দিয়া দেখি, যুদি আমি অগু সিলেক্ট অই যাই, তে ইনো ফ্রি পড়ার চান্স আছে। অগু দিয়া একবার দিয়া দেখিলাই। হাছা নি রে? অয়। অতে তো বেশ বালা অইছে। তুই সুন্দর করি পরীক্ষা দিস, যুদি পাস অই যাস, তো আমার গরু গাই ঘুরাই লই আইমু। আপনে খালি দোয়া করবা। দোয়া আছে রে বাবা, দোয়া আছে। ঘাস অখান তুলিলিছি তে দিয়া আইতা রে। দিও, দিও, গাই তো আমরার, আউক। অনো উবা, অনো উবা। দুইজনতে মুখ মিঠা করাইতাম। কিতা ব্যাপার কিতা? আগে খাইলে বাদে কইমু। আগে খানি বাদে কওয়া নি। অয়। আ করো। মুখ মিঠা অইছে, এখন কও। অয়, হুনি। আমার ফুয়া এডমিশন টেস্ট এগুত পাস করিলিছে, এখন 2 বছর বক্কা পড়িবো। বক্কা পড়িবো 2 বছর? 2 বছর। অতার লাগি সারারে মুখ মিঠা করাইয়ার। কুন জাগাত? অউ তো বদরপুর প্যারাগনো। প্যারাগন কইয়া কিতা স্কুল এখান আছে অখানো। অউ খুশিতে তুমি মিষ্টি লইয়া রাস্তাত উবাত নি? অয়। যেইন যাইতরা এনতে মিঠা। সবর মুখ মিঠা করাইয়ার। ঠিক আছে, ঠিক আছে। চলো। আমার ফুয়ার লাগি দোয়া করিও খালি। হ্যাঁ, হ্যাঁ। ও ভাই, ও ভাই, তুমি তো না ভাই। কিতা চাচা? মুখ মিঠা করো, মুখ মিঠা করো। কিতা ব্যাপার? আমার ফুয়া পরীক্ষা এগুত পাস করছে, এখন 2 বছর বক্কা পড়িবো। কুন স্কুলো দিছো? ও প্যারাগনো। ও, ইনো তো আমি মাতিয়া লাইন করি দিছিলাম। তুই মাতিয়া দিছো নি? অয়, অয়। আল্লায় তুমার হায়াত দেউক রে বা। এরে, ইনো আমার বইন একটা দিছি। দিছো নি? দোয়া করি, অয়। আচ্ছা। মিষ্টি খাবার আইনে খালি। সারা রে। হে কানতে, রিয়াজ। হে, ও আর অনো রইছে আবো। আচ্ছা। ভাতিজা, ও ভাই আয়, ও ভাই আয়। আ কর, আ কর। কিতা চাচা? মিষ্টি খাও, মিষ্টি খাও। আমার ফুয়া বদরপুরো স্কুল এখানো বক্কা পড়ার লাইন অইছে। ওহো, ইখানো তো আমি পড়ি আইছি। তারে আমি কইছিলাম অখানো টেস্ট দিতো। তুই নি? অয়, অয়। তে তুই দুইটা মিষ্টি খাও নি, আরেকগু খা। কান্দো রে বউ, ও আগুয়াও। ও, মিষ্টি খাও, মিষ্টি খাও। মিষ্টি কি? মিষ্টি খাও রে বা, মিষ্টি খাও। আমার ফুয়ায় 2 বছর বক্কা পড়িবো। হে প্যারাগনো কিতা এডমিশন টেস্ট এগু দিয়া আর পাস করছে। মাশাআল্লাহ, মাশাআল্লাহ। এখন তুমারে তো গরু যেগু দিছলাম আমার, ইগু তো আর বেচতাম নায় রে বা। তুমারে যখন দিলাইছি আমি, তে আর তুমি রোজা মাস দুধ খাও, কুনু অসুবিধা নাই। রোজা বাদে চাচা এগু নিমু গিয়া। আচ্ছা, তে রোজা বাদে নিবায় গিয়া। আর ইলা কিলা কিলা লাগের? ও, তুমি আমারে ডেইলি আধা সের দুধ ফারতে দিও আরি। চাচায় দুধ দিবা, চাইরটা খাই। ও, ঠিক আছে, দুইজনে মিলিয়া খাইলিমু দুধ। আচ্ছা। তে যাওয়ার লাগা। যাই গিয়া। আমরা এই নাটকটা তৈরি করছি গরিব ছাত্রছাত্রীদের উৎসাহিত করার লাগিয়া। যদি বালা করি মনোযোগ দিয়া পড়াশুনা করতায় পারো, তে তুমাতান মা বাবায় পয়সা কড়ির লাগি চিন্তা করা লাগতো নায়, ফ্রিতে পড়িতায় পারবায়। ইরকম একটা স্কুল নায়, শত শত প্রাইভেট স্কুল আছে যেখানো গরিব ছাত্রদের ফ্রি পড়ানির ব্যবস্থা আছে, কিন্তু তুমার মার্ক খোলা অইতে লাগবো। তুমি যদি নিজরে প্রথম থাকি গড়িয়া তুলতায় পারো, তে নায় তুমি ফ্রিতে পড়িতায় পারতায়। দেখো, ই স্কুলো কওয়া অইছে কিতা, মেট্রিকো 85% মার্ক লাগবো। ইটা এক স্কুলর কথা নায়, প্রত্যেক স্কুলো এইরকম মানে একটা জিও থাকে, যার কারণে তুমি আগের থাকিও তুমার পড়াত মনোযোগ দিয়া আও না যদি, তে তুমি মেট্রিকো বালা রেজাল্ট করতায় পারতায় নায়। যার কারণে সময়টারে অযথা মোবাইলো নষ্ট না করিয়া, ফালতু সময়টারে নষ্ট না করিয়া, রাস্তাঘাটে সময়টারে নষ্ট না করিয়া, ইনস্টাগ্রামো সময়টারে নষ্ট না করিয়া, ফেসবুকো সময়টারে নষ্ট না করিয়া, পড়াত সময়টারে লাগাও, ফায়দা অইবো, দেশরও ফায়দা অইবো, তুমারও ফায়দা অইবো, তুমার মা বাবারও লাগিও তুমি একজন ভালো ছেলে হিসাবে প্রতিষ্ঠিত অইয়া উঠিবায়। ধন্যবাদ।